দাদা, রাখতাম না তো করতামটা কিতা? ইতা খেট খেট কত আঙ্গা যায়, আমিও তো মানুষ না নি, আমারটাও তো বুঝা লাগে না নি। তুমার কিতা বুঝতাম? চাও সেরি কত গু, না তুমার তো নাই ভরি গেছে। কিতা মাতস রে ভাই, এই হুন, আমার নাতি দবিরর কথা কইতে হুন। দবিরে করছে কিতা জানোস নি? এ ফকির বেটিরে 100টা নাগা মরচর টেকা দিছিল। বেটিয়ে করছে কিতা, অউ 100 টেকা নাগা মরচর গাছ আইনা রইছে। রইয়া নাগা মরচর বাগান করি ফালাই দিছে। ও সোনা মাই গো, তোরে নু লখ লখি ডাকিয়া নু, ও ওলা বুবি লাখানু যত নাগা আইছে। হে রে, ও যেনু নাগা বেশি বেশি ও বেটিয়ে করছে কিতা বিল্ডিং বানাই দিছে। বুঝবায় নায় নি, একিন করলে দুফরা গাছে কামে আয়। এ রে হুনো, পাখিয়ে ফল খাইয়া যে বিটে নায় নি, ও ফলর মাঝে বিচি থাকে, ও বিটর মাঝে বিচি থাকে, ও বিচি তনে গাছ উঠিয়া দেখবায় বড় একটা বট গাছ। একিন করলে দুফরা গাছে কামে আয়। হুনো, তুমি খেত করো, তুমি গিরস্তি করো, আর না তুমি ব্যবসা করো, আর না তুমি ও পশু পাখি ওটা পালো। দেখবায় নে তুমার দিন কিলা যাইবো নিজেও বুঝতায় না। কামো লাগাও, অবহেলা করিও না, সময় থাকতে, বুঝছো নি? একটা কথা কই, অল্প বয়সো না খাটলায় ধন, আর কার্তিক মাসো না লাগাইলায় চন। ইখান কথাখান বালা ঠিকে রাখিও। ও যা করবায় নায়, ও বয়সো করবায়। গর্দনা ভাঙি নিমু, ও ভাই, আয়, বাড়ি ভাই, আয়। দম কেন?